차인표 아내 신혜라의 극비리 수술이 유출되자 분노 폭발. 아내 신혜라의 건강 문제로 인해 극비리에 진행된 자궁적출 수술 사실이 인터넷에 퍼지자 차인표가 참을 수 없는 분노를 드러냈어요. 신혜라는 갑작스러운 하혈로 인해 자궁 근종 수술을 앞두고 원래는 개복 수술을 계획했지만 의사들의 조언을 듣고 적출 수술이 회복이 빠르다는 말을 전해 듣고 스스로 적출 수술을 결정했다고 해요. 그러나 이 사실이 외부로 퍼지며 차인표는 아내가 여성으로서 얼마나 큰 일을 겪었는데 이런 사적인 정보가 어떻게 세상에 알려질 수 있느냐며 병원의 비밀 유출을 강하게 질타했어요. 그녀는 수술 후 마취에서 깨어난 상태에서 괜찮으니 그냥 넘어가자며 남편을 진정시키려 했지만 그는 끝까지 분노를 사귀지 못했다고 해요. 그러나 신혜라는 한편으로 자신의 수술 이야기가 퍼지며 누군가가 위로를 받을 수 있다면 그것 또한 의미 있는 일일 수 있다고 밝혀 모두의 마음을 울렸어요.